เอามาเริ่มสานลายสามกัน กะซ้าลายสามเด้อพี่น้อง ข้ามสามลอดสาม ข้ามสามลอดสาม เอากะซ้ามาเฮ็ดแบบมัน ตอนเฮาก่อนี่ เฮานับหมู่ละสาม นับเป็นหมู่ไป หนึ่ง สอง สาม ไป จะนับหมู่ละสามเส้น แต่ว่าหมู่สุดท้ายนี่ให้เป็นสองเส้น ให้ได้สองเส้น คันสานลายสามมันสิถืกเลย ลายสามลายหน่วย สานลายสามลายหน่วยมันสิถืกไปเลย แต่คันสานลายหลง คันเฮาสานลายหลงนี่ นี่ เวลามาจอดปั๊บนี่มันสิลงแบบข้ามกัน ข้ามกันไป พอดี พอดีโลด คันเฮาสานลายหลงนี่ เฮาสินับหมู่สาม ให้ลงโตแบบได้สามหมู่รวด ตั้งแต่หมู่สุดท้ายจน เอาหมู่ที่แรกจนฮอดหมู่สุดท้าย ให้ได้หมู่สามไปตลอด คันเฮาสานลายอีหลงเด้ มันสิถืก มันสิถืกไปเลย แตกต่างกันเด้ สานลายสามคือกัน แต่ว่าลายมันสิบ่คือกัน ข้ามสามลอดสามคือกัน ระหว่างลายสามกับลายอีหลง ลายสามตัวนี้มันสินับหมู่ให้ นับหมู่สามคือกัน แต่ว่าหมู่สุดท้าย สำหรับเฮานับไปบัดสิจอดหมู่สุดท้ายให้ได้สองเส้น ให้ลงโตที่สองเส้น นี่ เฮาสิสานลายสามตัวนี้ แต่ว่าคันเฮาสิสานลายอีหลงกะข้ามสามลอดสามคือกัน แต่ว่าเฮานับหมู่ให้เป็นหมู่สามลวด หมู่สุดท้ายก็ได้สาม ตั้งแต่หมู่แรก ตั้งแต่นับหมู่แรกจนหมู่สุดท้ายให้ได้สามตลอด ก็ลายอีหลง พี่น้องที่สนใจอยากเฮ็ดลายสามลายอีหลงก็จำเอา จื่อเอา แต่ว่าลายอีหลงนี่ ในเมื่อมันทุกหมู่ต้องลงสามคือกันนี่ หมู่สุดท้าย บัดเวลาเฮาสานนี่ ตอนสุดท้ายนี่ เฮาต้องใช้วิธีลอดสี่ ข้ามสามคือกัน แต่ว่าลอดสี่ หรือสิข้ามสี่ลอดสามก็ได้ ที่คือเก่า หรือสิข้ามสามลอดสี่ก็ได้ เฉพาะหม่องสุดท้าย หม่องจอด ลายอีหลง อันนี้ลายสามลายหน่วย แยกให้ออกระหว่างลายอีหลงกับลายสาม ลายสามลายหน่วย ลายอีหลง เอากะซ้ามาเฮ็ดแบบมัน เพราะว่ากะต่าไปวัดนี่ เฮาต้องการให้ปากมันกว้างเด้ สิบ่ออมซั่นเอาไป สิบ่เฮ็ดให้ออม ให้ปากกว้าง แล้ว บัดสุดท้ายเฮาจั่งค่อยสิอ้อมเข้าน้อยหนึ่ง โน้มปากเข้าน้อยเดียวเท่านั้น เทื่อแล้วนี่เฮาสานหน่วยแล้วนี่เฮาเฮ็ดคือกันล่ะ แต่ว่าเฮาก่อก้นเป็นลายขัด ก่อก้นลายขัดห่าง เวลาเฮาปลุกขึ้นมา ปลุกแก่ขึ้นมา สานขึ้นมานี่ มันสิเฮ็ดให้ตอกซั่งเฮาห่างจนเกินไป มาสานลายสามมันบ่อยู่ มันข้ามสามลอดสาม มันใช้ระยะเยินยาวโพด ห่างโพด มันแล่นออก ก็เลยได้เปลี่ยนไปเป็นสานลายปอกห้า สำหรับหน่วยที่แล้ว อันนี้หน่วยที่สอง เฮาก่อก้นเป็นลายสอง ลายสองธรรมดา บ่แม่นลายสองขัดบี คันลายสองขัดบีมันสิเป็นระบบสี่เหลี่ยม อันนี้ลายสองธรรมดา สานกะต่าคือเก่า ตะกร้า ตะกร้าไปวัดคือเก่าหั่นน่ะ ต่อตอก แตกต่างกันระหว่างลายอีหลงกับลายสาม ข้ามสามลอดสามคือกัน แต่ว่าลายมันสิแตกต่างกัน แต่ลายอีหลงนี่มันสิเป็นเกลียว เกลียว เกลียวขึ้นไปเรื่อยๆ เด้ มันสิเรียงเส้น เรียงเส้น เรียงเส้นเป็นเกลียว อันนี้มันสิสลับไปสลับมานี่ ลายสามตัวนี้ สลับไปสลับมา ตอกซั่งกับเส้นฟูเส้นโจม คันเฮาใส่แบบทางในจั่งซี้ มันสิสานสำบาย สานง่าย บ่จำเป็นต้องได้ไปกดไปดันมัน สานไปตามแบบมันนี่แหละ สานให้เข่งๆ แล้วก็คือเธอจบ ตัวนี้มันก็สิโน้มเข้าประมาณนี้ บัดอันนั้น บัดถ้ามันขึ้นไปเด้ล่ะ แต่ว่าส่วนความขึ้นเราก็บ่ต้องไปโน้มอีหยังมันหลาย ปล่อยมันไปซะก่อน ปล่อยมันออกไปซะก่อน หม่องต่อตอกนี่ก็ พอสานมารอบแล้วเราค่อยหักออก ถ้าเราใส่แบบแบบนี้ เวลาเราจัดไม้ จัดตอกก็ง่าย เราจัดตอกให้มันเสมอกัน มันสิง่ายกว่าเราบ่ใส่อยู่ เรามัดแบบใส่ให้มันแน่น ให้มันขึ้นไปได้ที่มันเลย เราจั่งค่อยไปอันนั้นออก มันจะค่อยไปปลดแบบออก จัดไปนำเรื่อยๆ เว้าพื้นจักสานนี่ก็บ่แม่นว่าเฮาสิสานออกมาให้ได้งามได้อันนั้นเบิดซุอย่างดอก สมบูรณ์แบบเบิดซุอย่างดอก เว้าพื้นก็ได้แล้วแต่ฝีมือไผมัน แม้ตั้งแต่เฮาสานอยู่ตลอด มันก็ยังออกมาบ่คือเก่าจักเทื่อ บางเทื่อก็ขี้ร้าย บางเทื่อก็งาม พี่น้องอาจสิเฮ็ดงามกว่านี้ก็ได้ ของเฮาก็บ่ได้คิดว่าเฮาเฮ็ดงามดอก แต่ว่าเฮาก็เฮ็ดตัวอย่างให้พี่น้องเบิ่งว่า อันนี้คือสานกะต่า อันนี้คือสานข้อง อันนี้ก็คือสานติบข้าวไปซี้นะ วิธีสานของเฮาที่เฮาแบ่งปันให้สำหรับผู้สนใจอยากเฮ็ดเป็น พี่น้องก็ไปต่อยอดกันเอาเอง เฮ็ดแบบใดมันงามก็พี่น้องก็เบิ่งหลายๆ ช่างหลายๆ คน หลายๆ อาจารย์ เบิ่งหลายๆ อาจารย์ เฮาก็มาประยุกต์ใส่กันเอาว่า ของผู้นี้แบบนี้มันบ่ดี ของผู้นี้แบบนี้ดี เฮาก็จั่งค่อยเอามาผสมประสานเข้ากันเอา นี่ มันสิ ลักษณะปากมันก็สิประมาณนี้ แนวสำคัญก็คือขาดบ่ได้ก็คือน้ำเด้อพี่น้อง น้ำเฮาต้องสีดตลอด สีดบ่ออกน้ำก็เลย โอ้ย ได้แต่จับจุ่มโลด น้ำนี่มันเป็นตัวเฮ็ดให้มันอยู่ทรง ไม้ตอกก็คือกันพี่น้อง ไม้ตอกก็เลย แข็งอ่อนบ่ตายตัว แข็งอ่อนบ่ตายตัว แล้วแต่ความพอดี เฮาสานไปเฮาสิฮู้เองว่าเฮาต้องใส่ตอกอ่อนหรือตอกแข็ง นี่ ข้ามสาม ลอดสาม ส่วนมันเวอปากขึ้นมาเทิงนี่ ข้ามสาม ลอดสาม ก็สิเป็นข้ามหลายเติบอยู่เด้พี่น้อง ก็สิบ่แน่นดีปานใดดอก แต่ว่ามันก็สิซั่วสั้น ไคอยู่ บัดเฮาสานขึ้นไปแล้ว เฮาก็ไปไพปาก ไพกลมมัน ไพกลมปากมัน แล้วก็จั่งค่อยม้วนขอบปาก คือกันกับหน่วยที่เฮาสานปอกห้า พี่น้องก็ คันผู้ใดติดตามนั่นก็จะค่อยลุ้นว่ามันสิงามหรือบ่งาม สิออกมาเป็นแบบใด ของละ กะซ้าลายสาม ลายสาม ลายหน่วย สานข้องก็ได้เด้อพี่น้องเด้อ ลายนี่ก็เริ่มมาจากสานข้องนั่นล่ะ ตอกช่วงนี้ก็อ่อนจักหน่อย บ่ให้แข็งปานใด เอาสานไปก็เหลาไปใส่ไปนำ มันสิได้รู้ สำหรับคลิปนี้ก็ให้พี่น้องเบิ่งส่ำนี้ซะก่อน คลิปต่อไปก็ติดตามต่อไป ว่ามันสิได้ออกมาทรงใดของลายสะ กะซ้าลายสามเฮา สำหรับคลิปนี้ก็ขอจบไปเพียงแค่นี้ สวัสดีครับ